chi mà tô ra tu sắp đâm sân này nó nghe nhầm đạo đi và đâm sân này mà tố hay mà tô đi cái trái đất kia chi cho đâm sân này cái an tu được sạp hay là về là chân gặp chụp nu cái an gặp lường nóng nẹt nẹt lên đó là về tu được sạp đi viên nẹt mềm vì chi mà tô mến tại việc bán việc mềm đang sầm đây việc mềm đang tu được sạp việc miền priep chân gặp chụp nu miền gặp lường khơi nhà này thoát khơi nhà này lô lá hoặc khác bác lan rốt tư rốt vô tăng gặp lương vô tăng lan rốt tử hà ni biệt thư ơi thao đo con gặp lăng kê đo tung tử bậc nhóm ấy nè gặp lương tại cái đo cái bánh này và hay nhầm xong rương đi rương tối ta chê chi mà tôi nâng cọp ở hơn nè đập ta sầm đây bia có việc ở hơn nè lan có chơi mà tô có bờ hơn pi nó cứ xem ai thế này hà sấp tô hà sấp ta lan nó về kho tham ăn tích phong tham về miền cập lương về từ lược hai anh kia tăng cập bất viêm men từ lược chung lược cẩm riêm lược a mê đi này dưới ở dưới để kho mà tô có việc chơi lan có việc bờ hơn pi nó mà tập bo hay buồn bao ổn bà mà tập bo hay buồn tay đâm tay mà tô nị hãy cá chấm bùa ở đây cái chân cặp chuột đấy nè bờ trời rất ấy bờ ớt cái ấy ngay khỏi ấy được cá chân tiết cái ba nhảy đê thôi chấm thì hiên xín bli xín con cầm lăng cái xín cái ba nhảy đê thôi đi chấm bùa cặp chuột đấy đây cái còn là căn ở ấy khơi đầm bơi ấy rốt đấy nè tại rốt kia rốt bên đây tay bờ sân chỉ chấm cái xín nè cứ ấy đê thôi miền bán thôn chẳng thế chẳng nhóm sản ông bơ ôn anh ngay cao cái trời đất đất bia chào lắm rương chi mà tô bở hơn an ấy sầm đây chơi vô ấy tu được sắp thọt nế nhóm bắt ca bia khang nà đúng không ớt con trô tăng mà tô ớt con trô tăng làn hay bị vô mà tô bị khôi đây bị tử tư tốt ấy bần bần nâng dục dục khi ớt ôn khi ta ta tiết tư an ấy nhẹ là sai thọt kê bỏ thọt ấy ba chun cá về chi mà tô và hơn chi ấy chẳng tới nó bị ăn hay bị con cầm lăng đá bị khơi và hơn chẳng có biết đây ao tới tới đây ao cho mà đi bị ọt khác đi có bị chơi đá chi mà tô nó chấm và tua score là sầm đây bị chơi tay bị sầm nang chẳng mệt sầm nang đói việt phơ pa cho mà chân cặp chụp miên cặp liền luôn viên nhẹ lên viên men nhẹ men bờ pa kê cầm lăng xín nè để mà đây ta nia đê không ta cái hiện độ con này hay cái bánh cháo này cái chóp cốc thả na rốt nè chân nè mấy na rốt khơi ai nhạc can thọt nè mà nè ai nè họ khnê mà nè tiết giang chớn ốc phi bây khóa nước đê bát bằng phi nâng tất cái ta bát ai nâng ngồi phở hơn ngay khỏi con tẻ ao chia sập tệ đàm bây chi mà tô nâng bị kết nhầm xong tô bị khmê đi hai vị tư hai vị của vị chơi đây bởi ọt kết hai nơi tại bờ hơn tại ni ngày cao cứ ấy để sát mà bờ nhôm thì dây mình không ai cho anh ai thẹn bọn ngày cao bờ cay trẻ đất slot bốt là nắng ngủ luôn tại bờ nơi trẻ đất bờ hơn tôi gọi ngay đi ni pa pa chân cặp chuột nhầm sông tô nhầm prapi chân cặp chuột nước đời xa căn cặp lương nó bị trẻ đất đôi chân hai viêm mẹ nẹt bánh viêm mẹ nẹt lên viêm mẹ nẹt mẹ nó sổ bay đặt độ cặp lương vô máu căn cặp lương căn ấy nó còn chừng ngang đấy vì ăn xong nẹt xín này nè xin cái tiền cặp lương máu căn cái mình là biết cái căn còn mình căn tiền máu đầy pi đầy bay chẳng áp thế ba tay mà chắc là nó có bị khóc đây rương văn văn nắng tự do cặp lương máu thở ấy độ bà hang cặp lương rồi sừng cung mà lấy cái tô chất thế cái con cho thế bà sân chia bia cùng bắt cặp lương thầm ta sầm đầy tơi sầm đầy máu rương đi sớm mà cái này mỏng bà sớm mà cái này mỏng mà tao bo hay buồn là pi nè đi khôi được cái này anu an sầm đây chơi ra hướng cái khoản này hướng bác bo lừa đong play khóc thở nên tin tôi tự che cái nè cho bảo vệ công tự che cái tay tới sập chập thà lấy tránh ta tự vẹt đó à, hướng mắt thế hướng về bên ấy thông tâm bằng năng làn nhom kỳ chỉ bạc nhom bằng năng dây cho mỗi kê không tự chui lừa kê tiệt kẹp lắm ắt ấy à ôn à tự cho chơi luôn về khai nhom đang chơi thế này anh đi xong rừng
อาชีมาโตนี่ซ่อมเรื่องให้อานุวิแองทำพี่กองกำลังได้ไปเคยอาชีมาโตนี่ประเฮิร์นแล้วจ่อยไอ้ก็ประเฮิร์นแม่ไอ้ยังเมื่อเราสมได้เวียดนามแบกยังไปเจงไปจอลเมื่อเราสมได้อาชีมาโตนั่งไปประเฮิร์นแต่เวียดประเฮิร์นจำอาปุ่นเน็กเศร้าจำอาปุ่นกี่หายทักกองกำลังปอมอ่ะยังแม่นจำมาสินบ่จำมาสินเดชอาบ้าจำพวกอากาโลกิดงนงนเดชอาบ่ร้อยเพียร้อยคือเดชอาขยมตะแจกเนี่ยขนมกรมมันแพ้ขยมเหมือนขนมกรุบสัตว์ปู่เนี่ยกองกำลังนะแกยัยนะตาบ่ปู่ยืนไว้เด็กบ้านนี่อามาโตนักเด็กสาบอ่ะอัดเมียนอะไรประเฮินได้มาแง่แง่จังเต้กันกับเพื่อนเด็กเปลี่ยนรอบชนะหมายบายประเฮินโชว์ทอดจังเงี้ยจังแงงใส่จีมาโตประเฮินให้เนี่ยมาโชว์จังเงี้ยจังแงงใส่เด็กสาบเลยนะว่าเด็กสาบเลยนะย้ำก็แต่ก็ถ้าอาชีลาน้องบีออนออนดังไหมเลือกกับเพลิงจังสล็อตเกย์ต่อสล็อตเกย์อัดคลาสดักกับเพลิงหดอ่ะแล้ววิเคราะห์จังชั่วโมงเขาดอยจังเล็กนานอ่ะแล้ววิเถื่อนเมียนบัดละเมอเตียดอ่ะเรื่องต่อไปวิตุ้งเชิงเมียนบัดละเมอแต่เรื่องนี้วิสัตย์ตายเมียนเรื่องให้เมียนเพลิงวิเมียนใส่วิเคราะห์โดยขี้บ้าเรื่องนี้เรื่องจราจรที่เมียนไอทอมดงตีนะจังบองพอนยิงเมตตาอัดเอาคลาหาเรื่องของมันจีขณีมาค้างมาค้างนั่งนะยมเยี่ยจอมปีนิสมาขณีก่อนท่าค้างล้านต้องไปหลุมเอียงข้อฟองไปเมียนกับเพลิงนั่งไงป่าไปข้อฟองทำไปเลือกกับเพลิงนั่งไงแต่วิ่งเมนเตอร์ไปโจลครอบวิ่งเมนเตอร์เลือกจุ่งวิ่งเมนเตอร์ไอ้เบี้ยกว่ากันจังไอ้อะกูทอดในคืนอย่างนั้นนะเรื่องตะปันนั่งเลยวิ่งเมนเรื่องไอ้ท้องไหมให้กอกขมิ้นนี่ได้บ้าเอ๊ะกรมไอ้กรมเตอร์ยังมันปรับเคสโซนมวยได้ยังดับโอนเอ้ยบัตรสัญญากิจประดังบัตรสัญญากิจเธอยังดับโอนไอ้ประดังเตอร์แกะประดังเตอร์ไอ้เตอร์นะไคโลกิโรเคยทาชีกองกำลังมาไปข้างหน้าไปข้างในอ้าทอมมาแล้วยังเฉลยแม่นปนตายยังอัดกับเพลิงยังเฉลยแต่สมใดอ่านู้ไปเฉลยได้ไปมีกับเพลิงนั่งไงจังเรื่องนี้พี่ตกไอ้สมัติไปกับอิสราเอลเต้บอกโอนยังไอ้ยังก็มันดังท่ากองกำลังข้างหน้าได้แต่จันกับชุกนั่งไปให้ที่กองกำลังไอ้แต่ว่าถ้าในเว็บกองกำลังหรือกับบางลานไอ้เมย์หรือกับบางลานไอ้พวกตันนักกับเรื่องเว้นดักตามลานเบี้ยแมนเจืองมันนึกสมัยดับบานนี่มาต่อแต่ดำสันในนะข้างบังกราบเครื่องยินข้างบังกราบเรื่องเพศกรรมข้างบังกราบกรมพลประดับวดกรมจับจับรถนั่นไงหรือก็ตะเฮียนตามปรุงได้ไหนเนาะเอานังบางเกิดอากาตามลานไอ้บ้านไอ้คอนลานมัสดาเหียงโดยจันกับฉุกนั่นดักอากานั่นก็เป็นมันตันนองได้มาเรื่องมันตันนองตีไอ้มันดังทำเป็นบางลานโอเคเวทเธออังกระเกี่ยวบางลานเมย์โยมาเมียนเฮืองก็มันดังได้บัสนจะเป็นสักทอมเมนเทนเป็นมันจะดักจังตีบางลานนั่งสงสัยไปโกนชายกี่ได้ที่ตามมือโอ้บ้าโกนชายจุนกาบางลานเมย์จังตือบ้าเวียสเลียเปียสิเวิร์ลขยมกระทาไปให้เฉียวเมนไอสันธานในขนมล่างจุนกาเวียสเลียสิเวิร์ลบ้าไปขังมาช้าไปขังอ่ะเวียถือแต่ขังไงโดยซาไอ้โดยซาสมได้อามาโตนี่ขมิ้งปีลละบ้องสมได้ปีลละบ้องอามาโตนี่มาเยอะเมื่อตาเบี้ยยัยในขนมนั่งจับไปไปจังไปโจเลยบ้องสระบ้องโอนสระเมื่อเด้อสมได้อามาโตในขนมนี่ปีลจำตัวมองโดยเฉพาะเอาไปอ่านทำไปกองกำลังได้ไปเชลล์ไปขังไปขังแต่กว่าทานยมตาซาวีตาซาวีอย่างไม่ยมเหม็นตาซาล้านนี่ยมตาซาอามาโตบีเฉลยจำมาพวกจับกับชุกบีเฉลยจำผลิตสินเทียนสินไปอัมสินเดชอาตันเนียมาร้อยเปียร้อยสะโลเมอร์เฮียนเธอได้คอยปั่นยังเทียนบ่เหมือนเด็กเตะไอจอดไอแทบไปมันนะจอดหมดไปมันนะบ่ไอไก่เฉลี่ยเตะโอนเองเด็กจะมองอาชีพโตนึงเรื่องเส้นไอเดียโอนเอ้ยสู่ไฮพาร์สไอเรื่องในเรื่องชื่อดำน้าตามพลอยนึงไงเวชีมาโตตามพลอยนึงว่าไอ้ว่าอันยัยเรื่องปรุงได้มาดองเทียนอาสกูดอันยัยปรามดองไงนะไอ้มาชีวิตไอ้นั่งเอาคุยยัยปรุงได้ไหนสลายปรุงได้คล้ายน้องเนี่ยแต่ปรุงได้นะอันยัยปรามดองไงไอ้อันเมียนมือปอดเมียนได้ว่าไงนั่งไง
ไอ้อาเมียนกระโดดซีไอ้เนี่ยรัฐาภิบาลก็เมียนกองกำลังก็เมียนเฮียนปงแดนก็เมียนปลิ้งปงแดนก็เมียนอาญาโทก็เมียนก็ใช้กาปีก็ใช้ครบครองไงแต่เลือกใส่เรื่องปงแดนมันแม่ทำเอาเลือกไอ้เลือกเต้าปันไตอย่างสายรุ่ยห้อยบาปสายรุ่ยห้อยจังกบตะควายควาเหลืองน้องบาควายควาเหลืองน้องจังเรื่องกับเพลิงนี่ก็ชื่อจำนวนมวยแต่ยำจังเตี้ยยารำติ๊กบาซาไตมวยเดียจังกราวนี่ในเลือบันดานสังคมเฟซบุ๊กยืนคือพ่อปีเรื่องปัญหาบังกอลางดอยอวบนี่พิมินชานกันไหนบ่าจังสนมโปเอาทนาดักนมพนักกองกำลังประดาวดมันทาบริจิตกองเรียบวัดทักหรืออยู่ที่ที่กูตายถ้วยกาปงรังวินัยตามองกับพีบหลังวิ่งขีบแซ่เปียปอนนังกาปราประดาวดแต่รถบรรทังกำรักแน่เอาไอ้ปลากำรักแน่มันเอาไอ้ปลากำรักแน่เอาไอ้กับเพลิงใครกำรักแน่กับเพลิงเวงหากับเพลิงเวงนั่งกลัวแต่ชกแต่มองได้เอาเบียดสลบเตือนนั่งเปี้ยได้สำนักประมุขนี้เราท้าบ้านลูกดักเอาครบตีกันเลยออกคนสอนเด็ดเพียบให้บัดดักสเปียอาคาตามลานขบกันเลยยังสอนเด็ดเพียบเหมือนไงนะแต่พี่บังมวยนะน่ะยำจังซัวเนี่ยได้ดักอาคาตามลานเนี่ยแต่ชกบังมวยนะน่ะไม่ก็หอมอ่ะเฮ้ยชาวไพรอดเมียนตีว่าไงนี่เมียนแต่ชาวลุยชาวพลันเถอะแต่กับเพลิงใครนั่งขบขันบ้าโดยเฉพาะยื่นเถอะเมื่อนังลังวิ่งพี่ผัวเลยนี่ชงคอยนี่คือท่ามหาชนเพื่อเฉินเกมินการิคุณคลั่งตะเลือเพียบอนาตะปไตในการการกับราประบทนี่จังจังสนมโปเอาชนะดักนอมทางกองกำลังนั่งกรุ๊ปอันนั้นกองกำลังอ๋อเอาเป็นนัดมือเรื่องการประปราบทนั่งแต่หน้าหน้าประกันยืมดักสมัยดักประโรออฟฟิศยืมก็ดักออกคนสันติเพียบได้แต่ยืมมุกนี่ก็ดักออกคนสันติเพียบได้ปนท้ายเล่นขนมล้านสำหรับเพลิงอากาตะบังมวยไหนตะชิบังมวยไหนบริเครื่องเงี้ยนก็ดักเถอะบริช่างเพื่อแบกคำก็ดักเถอะบริโปรโมตอนก็ดักเถอะเมย์เมย์จบแปะปอนกาบกราบบาลมือยืมก็ท่าเตะเถอะอ๋อมันไตรอุปเชียนแรกกาปีได้จิมรอกสัตไตรเก็บเผื่ออากาเถื่ออัดเข้าเตะปูเกตเตอร์ระบาดน้องไตรไปเถื่อชูบจนละเมอไปเถื่อชูบมันดึงเข้าคอยไปเถื่อชูบสัตไตรไอ้มันอาโยกับเพลิงใครจะบังมันเตะจังเกมีนอากาทำเถื่อบกีเกเถื่อกาปลาบ้าต่อไปยืมอะไรนี่ขอหน้ามือจันจันนั้งยืมมือคือหยุดนี้แบนทำท่าไปอาบเต้จนกับชุกซับให้จีลานมาสดาสิเวลให้ดักเรื่องอากาขนมลานนั่งวิอัตรมเตยเต้เรื่องอากานั่งแบบดักบ้านก็ดักในขนมลานกองกำลังได้ลานเล็กลานหนอบอหรือลานบลิหรือลานบทฮัทมันแมนโยดักลานสิเวลจังเต้บลานนั่งแมนลานนั่งกับเพียบนะบทอากาคืออาบทโจลละคณะลำดับอาบทสไปบวชบ่าให้ยืนเตอดักตามร้านที่ชิบังมวยน่ะนะบ่าชิบังมวยน่ะนะยำซัวตอนเนี่ยดักได้ชิบังมวยน่ะนะอยู่อันเมียนเนี่ยชิบังฮะชิบังมวยน่ะนะเลยจังเรื่องเปียปอนนั่งอวบนั่งก็ในเรื่องอวบปังฮานสัญญาอินเดียคนนั้นคือเมียนตายสังคมเรือสมัติแข่งพงชนะให้สราชื่อเต็งมาวิ่งเหม็นเจ้าไอ้เจ้าโอ้เนื่อยอ่ะฟอร์มันหน้าเจ้าวิ่งเหม็นบะฮืนเอาโชว์ทอดตีบะเจ้าไว้เนี่ยเนี่ยทอดนั่งงอบบัดได้บะเจ้าปัดประกอบแล้วนะอันเนี่ยทอดนั่งงอบบัดได้ให้อันเนี่ยทอดนึงสดับภัยมันนะให้แต่กายคลุนบ่เหมือนกายคลุนปอนไอ้ทั้งไงคราวคือเมียนแต่งงอบเลยนี่ปอนไอ้สำนางให้ปะชันกับจุกบ่ปะกะโลดบองดไอ้นั่งปอนไอ้เห็นเธอดอกปนนะให้บ่เกย์ชุลเตียงกับเรื่องให้เกย์ได้จังแย่เนี่ยเมนนะปะจอมันเนี่ยเมนคือเด้งไงอันนั้นจังปยุลเปียบท่าเอาไปยัด
บ้าอ๋อบ้าเมียนบอมโอนเรียกามาท้าเนี่ยได้การกับเรื่องนั้นหรือสมัติกักกำหนดมุกสัญญาบ้านในหรือสมัติกักกับปองทวยกาบ้าจังยืนชื่อเจ้าตะลือสมัติกักบ้าจำเมื่อทากราวไปสมัติกักบ้านคือถอยจากกาบ้านในประสันยืนกับเรื่องข้อฉบับอันนั้นเมียนโตไฮบ้าเรื่องปรับเรื่องข้อฉบับไปพูดเรื่องดอกอาคาบ่าในกระพงสปื้อดอกกระเพลิงใครห้องชอบพวกปัดอย่างนี้ถมอมอาคาเพลิงทนทุนบ่าเรื่องนี้ขยมัดการเชิงเตะแตงมาโต้แตงลานแต่ก่อนทักขยมดักกับห้องเอาตะลือลานนั้นวิ่งทุนเชียงมาโต้ติมาโต้เลยสมได้เลยบ่าสมได้เลยบ่าให้วิ่งเลยนั่นมาเช้ามาอะไรโดยยำยี่มันยังนะขนาดเนี้ยการกระเพลิงโดยจันกับชุกนะเมนเนี่ยเมนบอกเป็นเมนบังกระดานถุงวอมปั๊บไอ้เมนได้ถอดกันมาขอฉบับโอนกับเพลิงแต่เลือกโยมาประหารปลาปลาเมนโกด้าคือขอฉบับไอ้เปียถักกับเพลิงนี่ไฮนามวยสมัติแต่เพียบไอโยกับเพลิงอาการนะตามลานแต่ประยุทธ์จะมวยหน้าแต่ฉบังบ่อยนะประเทศเมียนซันแต่เพียบกับเพลิงอาการกับเพลิงคนงนกระดามตะบัดกรมได้ดีหายโดยยงยัยเหมือนจะได้เจ๋งคือผลิตเครื่องยินผลิตบังกราบเครื่องยินผลิตบังกราบบัตรละเมิดเพรียกรรมผลิตบังกราบบัตรอุกฤษทุนทุนผมทมะผลิตกลุ่มต้อนผลิตไอ้อย่างนั้นกีปลาไอ้เครื่องอากาเครื่องไอ้หายกีปลาตัดขนมกันในปีเสียมาขนมกันในได้จ่อพลันหรือก็เพรียกจนหรือก็ปูอันใดมุกสิญาปัดบัตรละเมิดมีนวัดพลทุนได้อาคาได้มีไอ้บันโตตังไอ้นั่งปลาซอมสลบตัวหนึ่งนี่นั่งซอมสลบตัวนั่งสานเพื่อจะใส่ได้มาให้ยืมสัตว์เชียมจันกับชุกนั่งก่อนนักเลือกกามราเสร็จสลดปีใบมัดเพย์ซันสลาวเลือกกับเปลืองบอโจลานบักลานหดนั่งมีนใส่อาช้ามาเป็นอาช้าดอกเชียงแต่อามาโตนี่คือมีนปรีบมาแต่เป็นไออันที่เทียไอ้ฝนเล่นช่างไอ้ชิมมาโต้ดึงบกลานนั่งไอ้งบมองเตอร์มาไอ้ยายเตอร์วิเคราะห์การอัดเอาบอกเอาแองอันนี้เนี่ยกระสายอันเนี่ยกระสายแองไอ้ตีนมาทอดเล่นไอ้ใครไอ้ใครใส่ไปหาดังชนกับฉุกได้ไอ้เสือจอมไพ่มาหน้าบังเดือบบ้างบังแม่นนะฮะเอ้ยเอาสมใจเฉลยมาหน้าแกทอมบ้านเห็นศิลป์ปริศิลป์ไปอำศิลป์แกเอาจังเต้พงพังบาดอ้อยยี่ได้ได้เลยยังส่งยี่ได้ได้เลยแม่นยมเลือกเมื่อยมเหมือนแม่นเลือกตึกชัดเอาพระอำเภอหังสาเต้ก็บันเต้อำเภอหังสาคละวิการล้างดอยกาบังคอมชัดมินในทาบใจรักโดยอันนี้มาโตนั่นน่ะน้าอัดพดบ้านแล้วยังกันมือสมได้ไอ้เฉลยวอกนักเก้บ้าไอ้เต้เหรอยมสนมโปบอมโปนยืงนะบัดเจมบัดประชาวไอ้ดาวสมัติกายดาวไอ้ในขนมนังเตมีผัวเรื่องคล้าเรื่องบกกลนั่งข้อให้บกกลนั่งตะตัวเต่งหายชื่อเจ้าเลือดสมัติกายเต่งย่อมชื่อเจ้าเลือดธนาโนมเตียงกองเรียววัดฮัตเตียงโยธีเตียงปลิอัดกันเชิงคนใจเต่แต่ข้อคือเธอให้จังตุกเพียรนี่เอาเต่งสมัติกายหายยืมจำตามดานมือเต่งถ้าตาคือเธออย่างไหมนะยิ่งเคยหลายบองโอนยืมยิ่งช่างกายตำหลวบมวยเรื่องคล้ากลมนอมเนี่ยบกเอาแต่มันนึกมันเนี่ยเขาคุณน้องที่ชีเตอร์ต้องออกมองโดยฉะนั้นยังจังเยอะขึ้นเลยได้อันนั้นเขาเจนังริคุนนังมันแมนเจได้ริคุนนังบริปโป้ก็คีปลาได้คีระบาดนักน้องบูรทานกับเรื่องอาการเรื่องไอ้นะนังไอ้บริปโป้บริคันคลาห์บ้าคีปลาไปสกัดกั้มวิ่งไม่ได้เข้าเท่บ้าแต่เรื่องชีดักลานดักไอ้อัพเมนเพย์ดักไอ้จำบัดนี่ดักไอ้กับเรื่องอาการต้องลานบ่าติดเตี้ยยำดังไงทักโกนน่ะนาเก้ไปได้ยำดังทักโกนน่ะนาเก้
อันนั้นขย่มชมเนียบบองโอนมาสาธิตมาบองโอนสาธิตนะอะไรบัญชับกาลายปนังสันวิครุปมาเมาไงมาบองโอนไอบ่าย้อมไปมนกำปูลกาใหญ่แต่เหลือกายใจเทียกายได้แต่กายตามตูดสัตว์นะรตนารตนาอะไรใส่ให้นั่นนี่เหลือกายจะเลือตูดสัตว์อัดกายสกอเลยที่ปลาสมาร์ทโฟนกี่อัปลายกับเพลิงเตะกับเพลิงบอกเช้าเลยบ่าเพลิงก่อนนะย้อมชกเพลี้ยมย้อมประกอบอะไรกี่อ่ะย้อมมันเป็นได้บ่านั่งไงโอเคออกคนบางคนต่างคนนี่ให้โสมจุนเรียบเรียโสมจุนโปสำนางรอครบครบนี่บ้างสบายเชียวนะกี้บ้างไปยมเชียร์ยมตาเจ้าสบายเชียร์สวยฮะยมเชียร์ยมตาไม่ป้าโปอะไรบ้างไงยัดนะดื้อเฮ้ยบ่ายเธอดื้อไหมจับดื้อไงเฮ้ยยมอ่านป้าโปอะไรบ้างไงไอ้ก็เดี๋ยวไปให้ใคร